సో, మనకిప్పుడు మాన్సూన్ సీజన్ వర్షాలు స్టార్ట్ అయినాయి. మీ పిల్లలకి తరచూ కోల్డ్, కాఫ్, ఫీవర్ రాకూడదనుకుంటే ఖచ్చితంగా ఇన్‌ఫ్లుయెన్జా వ్యాక్సిన్ అనేది వేపించాలి. ఇది ఎవరెవరికి వేపించాలి? 6 నెలల నుంచి 5 సంవత్సరాల లోపున్న పిల్లలకి ఖచ్చితంగా 6 నెలలో ఫస్ట్ డోసు, 1 మంత్ తర్వాత సెకండ్ డోస్ అండ్ ప్రతి సంవత్సరానికి ఒక డోస్ ఇన్‌ఫ్లుయెన్జా వ్యాక్సిన్ అనేది ఖచ్చితంగా వేయించాలి. 5 ఇయర్స్ తర్వాత కూడా ఇన్‌ఫ్లుయెన్జా వ్యాక్సిన్ వేయించాలా లేదనేది మీ పీడియాట్రిషియన్‌ని కన్సల్ట్ అయితే చెప్తారనమాట. థ్యాంక్ యూ. नहीं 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 हो गई रे